পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেনে কইছইন, লেখাপড়া খালি ডিগ্রির লাগি নায়, লেখাপড়া আমরার মাঝে ক্রিয়েটিভ মোটিভেশন বাড়ায়। মনো রাখা লাগবো, আত পাও মাথা যারা কামো লাগায়, জীবনে তারা সফল অয়। বড় কুন্তা আশা করলে বড় কুন্তা পাওয়া যায়। ইচ্ছা থাকলে উপরআলায়ও সাহায্য করবা। সোনার মানুষ সকলে মিলিয়া চেষ্টা করিয়া সোনার বাংলা বানাইতা অইবা। সিলেট জেলা পরিষদর আয়োজনে 2019-20 অর্থ বছরর শিক্ষাবৃত্তি দেওয়া অনুষ্ঠানো প্রধান অতিথির বক্তৃতাত তাইন ই কথা কইছইন। শনিবার মাদানে জেলা পরিষদর হল রুমো সিলেট জেলা পরিষদর প্রশাসক জয়নাল আবেদিনর সভাপতিত্বে বিশেষ অতিথি হিসেবে বক্তৃতা করছইন সিলেটর অতিরিক্ত বিভাগীয় কমিশনার জাকারিয়া, সিলেট শিক্ষা বোর্ডর chairman professor doctor Rama বিজয় সরকার, সিলেটর ডিসি মোহাম্মদ মুজিবুর রহমান, মহানগর আওয়ামী লীগর সভাপতি মাসুকুদ্দিন আহমদ আর জেলা আওয়ামী লীগর সভাপতি শফিকুর রহমান চৌধুরী। জেলা শিল্পকলা একাডেমির কালচারাল অফিসার অসিত বরণ দাস গুপ্তর পরিচালনায় শুভেচ্ছা বক্তৃতা করছইন জেলা পরিষদর সিইও সন্দীপ কুমার সিংহয়। আমরা একে অপরের সাথে মিলেমিশে আমরা জ্ঞান অর্জন, জ্ঞানের কোনো পরিধির শেষ নাই। আর এই ক্ষেত্রে আমরা যদি ব্রতী হই, তাহলে খুব সুখের বিষয়। আর আমি যারা আজকের স্কলারশিপ পেলেন, তাদের সাধুবাদ জানাই। আর সেই সাথে আশা করব যে আপনারা আরও আরও উন্নত অবস্থায় গিয়ে বাপ, মা, পাড়া, প্রতিবেশী, তাদের মুখ উজ্জ্বল করবেন।